車司機被捕，深入被拘留調查。現場係大埔寶鄉里近大埔綜合大樓貨物起社區出入口對開迴旋處，警方接報之後趕到現場調查，涉事私家車車頭損毀。警方喺晏晝及4點接報，一架私家車駛至迴旋處嘅時候，撞向一架停泊喺附近嘅輕型貨車，貨車之後撞到兩個女途人。其中一個37歲嘅外籍女人被夾咗喺貨車同埋燈柱之間，身體多處嚴重受傷，當場證實死亡。60歲嘅私家車司機涉嫌危險駕駛引致他人死亡被捕。新界北總區交通部特別調查隊跟進調查。另一個